ก็ว่าเรื่องเราจะไม่รับเรื่องอืมอ่ะก็เออพวกเด็กโคมาเจอเชิญลงถ่าตู้บ้างอ่ะตอนนี้จังอ่ะก็เฮ้ยเจ๊ก็เสียให้กันแบบนี้บ้างไม่ผมไม่ได้มาเยอะเลยคุณเห็นแต่ที่ที่เราเห็นเขาหลับที่เราไปหลับมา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 หล
có chủ đất. Oleh hei jeni he USA experience min do na eng te tak ken nge soi don kan rachia lawa I thai tiang te mi zo thalai ten zirve se I tiang chi deuh te re adang lam nang chi te mo ngai mi thul te toi ten ole o he ama sa bera chuanin mi lo dong song tha khop me a I kan lom em em a chuanin azir turang zong kha zona ma sa per azir kan zir ngai ni ka she chu helama chonin na hian thok na se em em tu te po hi an boy em em veka time is money an ti te an trong kam de hi chu kan lo she to fo wa ma se he yom huna kan kala atakin kan zum muwa I hun hi lu em em ma helama chonin I na hi an thok na se em em boka he hi kan zir tur poi mo tak ni ka shia mizo chalai ten I na thok lawa mai mai hi thei velo ni helama chuanin chuanin I o na thok tan na na chu na thok tam tan na na chu khatianga ha enge I khotlanga in rel na te khatiang te le thil tru lo soi thil tru lo ti te tam tak kha nan lo tho nem na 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 chuanin an ti na hun den lo nei lo wa khatianga khanin I an nun te po hi hlimina tha big em em ani chu chu taimak na hi lo alo pai mo ji hi kan hmu chuak na sa helama chonin ya chungte chu ni ya an infrastructure ten economy te chu kan la pha mei lo anga han tum ve poni la thil tam tak ki chu I kan ti ve phak lo te po om lu tuk anga amai ro chu chu e kan bul tran thei na chu taimak na len ta tho ani e then kha thian mizoram then kha te sron kalma se lai na an thak pai chong lo bang oh an thil chuang lo ang tiang chi te ka comment han ka dong le thi da helaya USA lo om sa to ten anon thenga nga I nan thok pai tak don chuang lo kal ka chal chu lo wan tiang he nge I ngai dan a ani ve na chin no a po om nga I he I a chen chen kha da chuan in mi na mi zo zo kan ni chuang lo wanga kanom na mun in azir te ni anga ma se mi chen kha chu mani kal phung nget lu tuk te helama rong kal selang in nom chen na tur te tam me mani helama chuan in ka kal sual du zo kal du tan phei chuan in I anom chen na le hlim hlop na kha tiang zong zong a kal du tang kha choni na tam lu tuk tho helama po chu wan choni nia a mi shinga zir te po ni lu tuk anga amara chu e a culture ina azir mio chuan na tho na culture ka nom chuan in mi tam jok tam tak ki chu I ka nom na hun azir zel heng kanina just ve the em em a chuk de chu ni o e music lam ka zobel lok thei chem yes hey rap na zu rap parin ta tunga hani khoite zu te da hian engema tho tan na engema music engema til 30 thoi nei ti dun nei nei o tum chu kan tuma kan soya ma se ama hi man lowa tuna hian in I azin a ya india na om lowa chuan chuan in india na te lo let le huna kan hun nei da nei nang ani chuan in hun kan nei ni chuan in kan thok tu nang rap piron ti toy chon me te rong ho hi han thong a zel me ya tin dang ma spot tu tam tak an om ni ka ria ka fa te ngei po hian a ngai na le pe je ka fa pa po khan
เอติงเอเบสซีอาสางเห็นกี่มันนี่จริงอ่ะเฮียนเฮติยังล้ำติเวดูตูรินเอ็งก็มองทุกจานซีเต้เลยทอปุยดูตูเจเอ็งก็มองเตะคอนแทรคกันติดตัวเนี่ยมีกันเตะโปรเจกต์ใครเนี่ยเนี่ยเฮียทอปุยเฮียล้ำปังกันชินูน่าเต้ล้ำปังอ่ะจังเต้เลยมุ่งช่างช่างอ่ะจังทอปุยดูได้ที่อีอารมณ์น้องเวอารมณ์น้องเวเนี่ยเนี่ยมีคนส่งตัวให้น้องเวอ่ะตัวน่ะพอชินทิวโปรดักชินชินทิวอีน่ะอันโปรดิวส์ตัวนี้อีเจเนวีสวีเนียงคานินละกันว่าเสียมเจ้าเจียงเฮงเฮียเดโมกันว่ารีคอร์ดเจ้าเจ้าตัวน่ะคานินจุดเด็ดจุดเราชกโดนนะจวนนินทอปุยตัวดังตั้งพูดให้กันในโดนเมล่ะจุดเดียงเวลเด็ดจุดเนี่ยแรปพีชลายาเด็ดจวนนินอลาร์เอ็มมาตุนลายาเอ็งหลังไงกันเด็ดตักสับหลายมิสมิโซเล่ซับเล่ไลท์เดปอตเล่มาอินพอลังจูอ๋ออินพอลเดียวหน่วยโดนอินปุ่มขัดนะอ๋อทุกกระเสียมอ๋อทุกเล่ทูจงจงเกมาเสียมันเนี้ยจวนนินอินปุ่มขัดนะหลังลำปองอันนี้โดนอันนี้อ๋อมาชะโดนเอติกาไม่กันไหนครับไทยโดนนะเอ๊กระเสียวเล่เฮียงติ๊กางเงี้ยมันกันรีคอร์ดไทยโดนนี่การเล่ชัวร์แต่จวนนินกันรีคอร์ดไทยไม่เองกันเองจะวิวดิมิวสิกวิดีโอไปติดความเพลงกันนะโอ้มิวสิกวิดีโอพอชุดจุกันตุ้มอ่ะก็ล้อมไหมอ๋อเลยอ๋อเลยคิดอ๋อเลยอ่ะตัวอย่างจ้อซะซะใครบอกอ่ะอะไฟเออร์ดาตัวไรตีฮะเฮ้ยเมย์ไม่มีโกดอ๋อมีโกโลอังนะเจ้าเซ่ามาวาดิเตียโกดแล้วก็บุยถ้าบ่มือเลยวันนั้นไปไปซ้ายทิวนี่ซันเอ็งอ่ะ
ฟอนทุ่งตะลอมอกันจอมซะซะนิซานนิซานซิเปคฮะซะคอมเมนก็สก็สวยเลยครับเราซอมเป้อ่าเป้ดิก็สวยละกันลั่นลุยๆเหมือนกันดีครับอ๋อครับใช่นิซานครับครับเป้ดิครับครับดีครับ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 ครกับว่าส่วนผู้อีวันสิเกมราเกลังไงพวกสิอ่ะมอนิเตอร์สุขะสองตักเขาเองไรเขาไงอันตรายไงหรออาศัยจุ๊บป้าเดี๋ยวเขาบวชก่อนเสียมอนิเตอร์มอนิเตอร์รู้ดีเลยว่าเรื่องความอาศัยตุ๊กตุ๊กกันซงอาศัยจุ๊บป้าบ่เสียจากจุ๊กันผู้เสียชั่วโมงสองร้อยสายแรกกันไม่เจ็บปังไงน้ำมันปวดแขนสั้นใจตาอ่ะหนอมเที่ยวเที่ยวเลยจ้ะอ่ะตบหลังที่สะเล็งก็จะเสียอ่ะเสียจั่วคาดคาดจ้วยก็อันไว้แล้วนะรัดตักตักไม่แน่อันเอ็นรวยซะนี่นะเลยดิซานละมาเปอร์ฟอร์มทับก็ใส่ตู้เปอร์ฟอร์มกันซองเจดีไม่พูดแค่กันบอร์นสลุกตกเจอไอ้อะมอนิเตอร์เด็กข้าอริชลกไทยต่อลงตีไลฟ์เฟลข้าเนี่ยกระหัดบวยปุ้ยเสียเจ้าข้าไอ้ไก่พ่อข้าก็ทัดเจ้าไอ้สอยดูอีไหนก็เร่งอันน้อมดานเตะแหละน้อมหลบดานเตะปอกสอยดูก็งาไม่ยันนัวก็ติดลุ้นตัวกระชูราคากระเทียนป้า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 เลยเปรย์กันซมขันติดตามทิ้นก็สายหุ่นข้าตบขานานมินตะว่าจะฟ้าไอ้ลำขันรื้อลูกเอาฟางขันอาตบขานาข้ามินตะข้าเนี่ยมีสิ่งอันรื้อเชี่ยข้าให้อภิกินกันสวยบัวลังอ่ะไอวัวลำปังค่ะอันฮอตไม่ยังรอนตานชัวที่ขันสเตย์สาขันมีดังดังรอนตานโลนะอันหลังกันสักท่านเพย์ขจวนเกมาเบอร์พอค่ะกับหมูเทลมิชิบูมิคัมก็ดูสัตว์เดี๋ยวจะจางเลยขันใจไล่ค่ะอาเชนผู้รู้ตัวก็ไม่ขันรอนลาเพย์แล้วปะแล้วใจเวรเลยอาจารย์ซึ่งกับฟ้าไปบกตาที่ขันมาเสกข้างกันไว้ขัดตนนั่นอันนี้แล้วว่าไอ้โซนเวียงประคัดเวียงประคัดกันใจนะพวกกันพูดตัวตุกัสเตย์สามีนนท์ลำสีนะขัดเวกตัวก็ไม่คิดประคัดเฮียอันละเดียอาศัยตุกันไม่กันในแต่เรามีปุ้ยซิงกับว่าจงเล่เฮียกับว่าบ้านะกับว่ามูเล่โจกขัดเตียงค่ะไอ้กันเราต้องตั้มตัวอันนี้ว่ากติข้อไม่ขัดเตียงเอ็มเอมาจับสากูดอภิกินอีเวสเฮียนมันนมเล่มีปุ๋ยตำให้เราอมเลวันเตียทิ้งอัตบจานากันสายเที่ยงกันเราแม่บอกว่าเดี๋ยวชวนเนี่ยมอนิเตอร์ค่ะโอ้มอนิเตอร์เองพอดีเสียคลิปตัวมีปุ๋ยเต็มมีเสียสักตัวกันดูชุดตุ้นจุ่มชุดเศร้าสิเสียมันในช้ามาเสียคอนโทรลตัวทิ้งมีตังเนี่ยฟังเฮียนกันดูทุกสามเฮียนนี่สายมีเตปเฮียนกันสายชวกเที่ยงเฟกนินกันเสียแต่ไลฟ์อ่ะเพคชวนอาจารย์ชวนมิวสิคอลเรื่องว่าโอ้ริงว่าข้าอรัวใช่ยังที่บอกกันนั่นหลังช่วงเช่นท่านี่ข้าตะข้านิสานกันบ่อยนะพออันนี้ตะเร่งตามันนี่ตัวละข้าเองมาอรุณรีเวตตัวบ็อกซี่เรามีปุยลามตุยตัวบ็อกซี่เฮ้แต่พอนละมาเจ้าข้าจะเรียบ็อกซี่ครับมันนี่ตัวริมินตีริงสักระอุขันตีขันอันตีริงเทบ็อกซี่แล้วก็กูนะอาวลุ่มเต็มกระไรปะฮะกันซองะกันเฮอร์กัวละทีกับโบเซ่ก็โบเซ่มันนี่ตัวนี้เด็กเร่งตัวไหมลิมอมก็ไปกระเตียงครับผมมีปุยันหลอมันลามเทนตัวนี้ก็เชิญกันกุนคุดกุดมาอย่างซื้ออันหัวบกจะติขันอันเซลฟี่ปุยบกสีเจ้าอ๋อปังปาร์เป็นบกใจแทบเงี้ยฮาร์สไทม์ใจฮาร์สพะละเวข้าซื้อกันต้องชังตัวโมมาเส้นหนวมกระตีเฟลไฟตะกินกันดิ้งกันบุลาดิ้งเดือดเชียวเสียหนวมโดนเราชิมชิมจะว่าเชิญกระเตียงลิมเดือดกันบุลามินขัวบกบกเตะอุณาวสายขัดลวงขัดเตี้ยกันอมควอมที่ขาดรู้ขัดเตี้ยไม่ไม่ยาข้าเฮลายาซาปรัมปุลิสเลียนซีกันเตี้ยวแต่พอรอนล้ำโซนบูมาข้างข้าอรู้ขัดตีจับสากุดเลยคุณพ่อฮิอ่างาเหลออมครบไม่ยาอิสานอาคารจับสากุดโซคานิ่งกันคำเลยว่าเฮลายาอินเดียนะเละมีควอลนกันชลายสมหิสมทุ่มรัวข้ากันเลี้ยงข้อมเลยอ่ะเพื่อชุดจันดาร์นี่เลยตีกระหงสวะกันว่าลิมกันว่าล้ำเลยใช่ปะเนี่ยไม่เฮียหนุ่มพบใหม่เฮ้ยมิท่านขัดเต็มจดทีนะเอ็งวางเงี้ยสวมเต้ใจพี่ทั้งมวยใจปอดเลยเสียอะไรอ่ะอินเราด่าเราค่ะป่วยมั้งเงี้ยอันติดทีนะนักสร้างกันเราถ้าเราดินอะไรนะรวยตัวแต่ผมก็ขัดขัน
อีดูทุกสามอ่ะชวนอะไรฮอลเฟลนี่เทเซอีตีงี้อ่ะอัดตอบลำเข้าไปช่วงเราทศกอีตีมเนี่ยอะไรฮอลก็ชุดฉากที่ครบเมียฉันชูเกมอันนี้มุชากาอรุณกัลเวตันตักมาเซตุกินซิงหัวตัวมีเอกมุชาข้ามินหักช่วงมันตะลุตาอันหัวนวลที่ปกเสียตินจันขันหน้าปกขันอเปเตเล็กและสักชิ้นดังข้าโลเบเซียสเตตังจารนคัลคานจุมิจูซาโดนากันหมู่ไอโดนอันโลเตียมาเสจันคัดโซอมเทคาโลนีฟังคานไอนังตะลวันนี้เป็นโฮเลตามจูฟังชวนนี่มีฮอตูเตอันโฮมาคัดโซอัชชาจูกติคบมาอย่างอามาโรจูรวยตูเตนาอาอมอาหุนอัชชานติคัดโซกระปมเทเวลเวกมาอย่างตัวป้าพ่อคัดติคบคันสเตสักนั้นตั้มเทเลียอารมณ์เท่าไหร่ป้าหมายก็เดียวเหกันผู้รบุยไม่เสียเช่นท่านเราหัวตัวสเตย์ดังจังอารมณ์เขาติดตามเพจส่วนตายติดต่อมาจานะหัวงาลเต็นอมวังคาเนี่ยที่ส่วนให้อเปติให้อีสานั่นสักเล็กไม่ที่พุ่งกระทำเวลาค่ะอันนี้ที่เด่นที่ไงอามาเนี่ยพอเห็นอะไรเวมให้เรามาโฟร์เนี่ยเห็นอีหันสนุกสนไม่โดนเสียอามาเตะหิริเวเฮลิมเนี่ยให้ตั้งแต่เห็นกันสวยงามตัวนายคอเวลต์ตุนเสียบให้กระดูเลมเลยวะก็สักเตรียมตอนปกคันพุงูร์ก็สุดดีละพัลตักไม่เห็นมันสักเตี๋ยระอันนี้ฮิมิโซวาโซนาเลตูอันนี้แต่ชวนสวยเลยนะประคัดเละทิลอันนี้ด่านประคัดไอชวนเห็นไฮฮิฟลามออริจินัลอันนี้อพอตุยปัสโซลสลิลลอันนี้จุดโอค่าเฮตาอตูเลฟ้าเตจังอินจุดที่ชอบชวนนี่เอติสิลเซียนก็ดงอันที่ชวนอัตราการมัวก็เตียงคันทิลคาโลนีจะฟังชวนฟลามอรีอันนี้ที่ให้กันสวยเต็มดูชิมชิมาพวกตู้เตียนสาวมันลัวชวนให้ตามมิโซกันเด่นหีปุงูระอันนี้ทุ่งตาอัฟเฟลคอบไม่ที่เฮียนินกันสาอากระตานเพชรชวนประเทศนี้นั้นเป็นไข่ชวนหลาอันนี้อัปเปฮิโบก็สนับสนุนตุกตัวก็เชื่อเที่ยนเช่นไว้สันติสัตว์ทุ่มชุกสะเฟ่ตัวอันตีเฟลเนี่ยเองหิ้งไอ้ดูฉันอะมิวสิกเงี้ยเนี่ยอะละทูเงี้ยเนี่ยเองหิ้งไอ้ไอ้ดูกระดูเฟลเฟกะอาจารย์สุกันสวยงอให้ให้กับเทศมนีหิมก็ใจจันติร์โดนสังนี่แหละเฮลัยสังที่สองปังอาเวลคันนี้ก็เสียก็สักจันติร์ก็ตาข้านินรำหุ่นนอตวัยเมย์คอนสัตต์ก็ใจยาตาชวนอีพวนวาร์สินก็สาตันหุ่งไอ้ลาบส่งลาร์เดไม่หุ่นไล่ลาร์เดไม่ขนนสาอันล้านนั้นสรุปทุกข์ขันมีปุ๋ยให้ไอ้อัชาพิเดินชาบกันเตียงกวาดที่ชิ้นลับปากกวาดซากเวตักอีฟักลาบกันเตียงให้อมเวชิมชิมังมินไปเวโรเอ็งตินมันนี่ละชามินไปรอกันเตียงกันดีละกันลูดเลยเบกเซสักกันตรงใช้กันชัวกันใช้กันเฟรนหมู่น้ำกันเตียงกันดูกันลูดแต่กันดีเลยที่นี่เดี๋ยวชวนถ้ามีคนซาดจะเอาข้ากับหงท่ากันเวียงลำกับปันไล่คานินกับหลานไล่คานกับริลรัวเฮลัยรอนตาตามอารมณ์นูเรียเรียเฮกันเตียงก็สเปย์หมดว่าปะอินก็เห็นส่วนการเรื่อยเรียนรู้ตุกตัวสิ่งนนทุกตัวก็เห็นรอนรู้ตามมาเซ่เชียร์เชียร์นู่ให้ตั้มตักเต้นอวนทวนปุยนันเต้นนมหนาปุยนันเต้นอารมณ์หั่งตัวชินตุนมาอินจะวางส่วนขมีเกี่ยววิดีโอพอลันเองเลยนะหาหันเสียมตัวรำมาสเบิร์ตัวรัตานส่วนก็หุบหัวเดี๋ยวนี้ลับปะเฮจูกวันดูเราเดี๋ยวโอ้กระดิ่งน่าจะอินอัดังอมเรามีกระเตียมมาเซ่กระทิ้งลูกอันที่ไททอดแล้ววะจะชวนหมดตัวนักขันมุดดอนตรงใจอ่ะคันกตานามินไปตักเจตันอิสวนก็สักตัวรตานาอิทีนอิสวนินเขาไงตักินการิลรัวก็ถิ่นลุงอ่ะนั่นสัตย์มินตาสักเลรอตีอินประเทศกันเงินเลยครับมุตาจิงก็ถอยเฮียนผัดรัวเหล่าไฮเดรัวเหล่าเฮียนกามิงเชียฮีอารอนลูดงานอาทิตย์ฉันรู้อเปติริงวัดที่เดชวนกระพมตาล้อมเหล่าจุ้งกระพมเวทเอาอาจารย์ช่วยก็หุบหัวเวทเท่านี้ชูการเชื่อนจะใช้มีการจอดกัวละก็ติดด้วยมันก็เตะชุดที่สุดที่สุดชุดที่ก็เตียนที่เซลบอกเสียมาเสพเทียนมินเปียดังฮัตเซียงเสียเนื้อหลานี่ครอสอะไรหรือชัวคริสเตนครอสเสถียรอาราเบดหลานี่ช่วยบางส่วนนี่เฮลายิมถ้าเราปุ๋ยแต่กันนี่ติดข้างกระถิ่นลุงอรันดาตัดมายาช่วยบางอัฐูเตะอีอัฐูเตะอัฐากระเตะเอ็มมายาทิ้นกันลมเลนเอ็มเอ็มชูเฮลำปุ้ยนวมหลามมีทรงงั้นตุยปุ้ยหลาแต่ฮีมีสวัสดิ์ชนแต่ล้างปุ้ยแรงเสียมแรงหลงเทนิชีนะกอสเปล่าตั้มเอ็มเอ็มเลวส่วนชนกอสเปล่าเฮตียงอรอนอมฮีอัชชากะตีอะกะลมนะปุ้ยอันนี้ส่วนจูรุยปนลำปุ้ยเทยก็ชนุปาปนลำปุ้ยเทียงเละทัดนู่เละนู่ปังทั้งยินอันลิมปุ้ยเทยล้านนี่อะเฮกะลมเอ็มเอ็มอาเฮลากันเลยฮีประเทศระวังปอยเฮียนลมทูกระสินหมดหมดละทิ้งเทศมนีประคัดกระโดดนะส่วนดูดล้างกระจายไม่โดนฟอนเฮียนนี่อะ
ันนี้ฮิวยตั้มตะเกียบอาจจะดูโตอาเซ่ให้ชาวฟุ้งเฟ้อไทยเราคันที่อังสีให้เนี่ยโฮมาปอมเนสโตเดี๋ยวชัวร์นี่กันนี่น่ากังวลอ่ะการรูมาปอกมุงไงเราสิทิ้งรูมาให้กับมุดตัวปั๊มคุมาให้กับมังอาทีอันนี้ส่วนมั่วสบายฮีตัวจริงคัดที่รอนซายอาเปียฮีรอนซาอาวันรีมิกซ์นั่นเอ็มเอ็มกันเราที่ไม่ยังกันลูกคู่ปะกันไงคลาริงอาทีส่วนอาตัวเบอร์จังตัวเบอร์รอนสักขันก็หาตั้งแต่คัดที่หาสุดตัวดำเราอินวายตัวนั้นเราดำตัวรู้แล้วลิสัวตักซาตัวนั้นที่สนักกันดำตัวนี้กันดำตัวนี้ที่มีเราชิลนนค่ะข้าน้ำมันข้ากับเสียกันดำตัวเรื่องล้มมาเลยก็ดีอ่ะนี่ดังกับเพียงท่านเลยที่เราคลาร์นี่ข้าน้ำมันข้ากับเพียงท่านได้ตีตัวช่วยให้ลูกก็ดีอ่ะกันเสียไม่ไม่มากันตีดำตะเคียนมีแต่ตาลูกนั่นแหละเพียงท่านผ่านอ่ะเราสังเฮียลูกก็ติดคบไม่ให้ลายส่วนก็เสียดอนให้ช่วยเราปุ๋ยประคับกันเบลเวลล็อกเต็มให้ก็หมูมาเจเลยก็หมูนู่นเฮ่ก็ไงสันดานเจอาจัวไอ้นางหลอกเล็บไปอีอีรุนเข็นมากระชวนเฮ่ตะก้าอินหมูกันแล้วนี่หรอวะอีรุนเท่งามีน่ะอินุนอัดลมเสียเตะอันหันสวยพี่มาเรียฟานไอ้ปั้นมิ้นชิลมอลมันทุกันเสียงอ่ะปะอินุนลมเสียเตะแหละอัดช่วงเตะเนี่ยนัดจังอ่ะอีจันจีนันสวยมิ้นชิลซึ่งเวลาพอทิ้งฟีกันดินหัวมอพี่มาเรียฟานไอ้ปั้นไอ้ก็ไงสังก็จัวครบเมื่อเกมมาพอตะเกินก็หมูเสียใช่ที่อ่ะมิสิกันฮอลเองเองก็มาดูแลพี่อ่ะงั้นโซเชียลวอล์กอีหันทีเลเซอร์ก็มุ่งจะก็วัยขัดเสียดนั่นท็อปเบนี่อีที่อ่ะใช่ที่อ่ะอีที่อ่ะหันปากกันกบจริงอ่ะชายตั้มตักกันเอาอ่ะนี่คุยตัวเนี่ยชุดยังชุดยังที่ใกล้หมดจอแล้วเลยนั่งรอกันนะที่เล่งกิมไหมกล้องตักไม่อ่ะอีหันเจ้าฟุตฟุตไหมครับอ่ะมักไอ้ก็ตีละตัวก็จะวางจวนอีจีร์อินอินุนจังเห็นจีร์ทำเหี้ยตั้มเล็กไหมจะจุกันเบลชาดูเจนี่ข้างแต่พวกเขาปะเทียนเนี่ยนะจังเราชวนที่ฮาร์ตักอันนี้กระริงอ่ะก็ไม่จงจ้างอ่ะขั้นสวยดูอินไอพวกกระริงอ่ะที่ไงตอมลากจังแต่อินไอเวทโฮงไงอมาเราเสือนังมาเรียลรัวจังเฮียนอาเฮสุกติตูระในเตียงซีริมเซมอีเปลี่ยนปุยเงี้ยนี่ปะเทียนละมาจังไอดอนจอกตีครับเฮ้ยกาชเทียมเสียแล้วว่าก็เปลี่ยนปุยป้อนในไม้ไทยอ่ะทิ้งอาชันช่วยกันอุ้งเอากันเคลมอ่ะกันนู่นเลยพัฒนาเรียนมินริงมาเอ็มเอ็มมาอย่างนี้นะทุกคนส่วนเหตุอย่างเทปนี้มาอีละเอรุกันบัวละไงกันนู่นปัญไลทั้งนี้เองกิมกันตีอันนี้ส่วนมาอันนี้เต้นกันหันออกมาเองกิมกันกุตาอัตลาส่วนส่วนเทียมเราในเราน่ะทอเชในเราเตะกันดูเอ็มเอ็มอ่ะกันดิสติทีทีมบ้ากับเฮียนให้กันสวยไปละงาอีเวสเซฮีอินเฟียทั้งนี้สร้างนี่แหละส่งปริยัติอัตรังคันวีซ่ากันทรายตัวพอฟอยเองมาทราบมินริเจกันนี่การันต์เขาเทียมเยอะเลยว่ะเดี๋ยวชวน calling นี่ตัด invitation ที่กระดงนั่นเสียแม่มาส่งภาษาดิส่งประเดี๋ยวทั้งโต๊ะคานชู่ก็มุทเทวีซ่าก็มุทเทสีเราฮิปเทียนเฮนัยนวยตั้มตักกระดงใจพอยนัลปากระชั้นใช้กระเหล่าเลี้ยงกระเสียมิสิ่งน้ำตะกันไงตัวชวนกระลุงไงมีตั้มตะกันกระลังกระคัลเวทเฮดอนเราเลี้ยงกระเสียกระติ่งเอเวเซียฮิกระท่านในห้องเรามันดีเลยกระติเฮียเลยนี่ชวนตุนกลุ่มเฟบรัวรีนี่เรียกพวกใครก็อินเทอร์วิวเลยก็ทะเลท่องนี่สูชั่วฟังชั่วนี่ก็ไปดงเวลุตุกงาเสพเทียนอ่ะไปเซน่าเองเชเตกันเนี่ยแล้วป่าเริ่มมีติวหุ่นอ่ะชั่วก็คัลดอนชิมชิมกันทีนี่ชั่วเชื่อชั่วก็อินหานะที่ชั่วนั้นปะเทียนในหุ่นอ่ะเตียชั่วนั้นตุนอ่ะกลุ่มกันหน่วยวีซ่าขั้วหัวกลุ่มสมไล่มินเปียชั่วฟังชั่วนี่เฮหุ่นชายฮีก็บอกเปิดพัลบิกแล้วว่าอีเวสกัลซานเอ็มเอ็มก็ใจซานกันมุนอ่ะเงก็ยุคอุลและสลุตุกันเลยจู่ให้จู่เคลียร์ตัวเต็มความมินเชียเทียมพูดกันง่ายยูเอวีเอสเอแคร์แคร์ชุดติดขัดติดไม่เทียมแต่เซมิสกินกัลจากนั่นแหละเทนดูนะมุ่นกันในฮีฮันระเซนอดังลำไทยลุตุกันเองก็เทียนลุงชูงันที่มาปะเทียนมินสวยนะกะลอมเอ็มเอ็มบุกกันจู่วางส่วนที่ไล่มูนาทิลติดตัวอมอังจู่ส่งส่งกันจู่ก็เลี้ยมฉันนั่นนิลวินขัดติดจบปอดนิลวินเฮ้ยมานี่นะก็ตีสายเวรเองกันนี่ติดข้างสวยชิมชิมังเองก็เลยก็เล่าฉันละกองเจ้ไปเช่นกับชวน USA แค่ไหนก็หลังเตียค่ะอันนี้ตากันเกาหลีเจ้วางเงินอีกกันข้างไงเท่าอ่ะนี่เองนี่เกาหลีนี่แหละอีรุ่นกัลโดเรากันเกาหลีเจ้ามีป้าไงชวนเกาหลีนักจีกัลตัวข้านี่อันนี้ไม่ยาชื่อวางชวนก็หลังฉันอีก็หลังสวยมวยยังไงไปเช่นกับตั้งแต่เทียมเราดมชีนะมั้ง USA แค่ไหนรองบอลนะอัตตังเตียเรนเจ้กันกูมีเอาเจียรงกันเราเขาชวนกันเรียกเลยรวยรวยไม่เทเจไว้ดูเวนติดตอนเจียลองบ้ากะตั้งตะกินสวยนะกันกันชาขลองกันสายชาขาปะเทียนเนี่ยพอไว้ตั้มกันดีละแล้วปากเขาเวลารำรู้ปุ๋ยเบอร์อีเวสเซียเฮียนอีฝักลายที่กษัตริย์ดูอันนี้โอ้ที่อินไว้ตั้มตะกันเทนทรีม
ชุดชุดอะไรกันที่กินดีก็หล่อสิงโตนะกับผู้อะไรไหมที่ดังออมเราเฮ้ยสเกจูร์พ่อในตำมันตัวโปรแกรมเฮ้ยเนี่ยตำตัวนี้ถ้าทุ่มอมกับทุ่มมาโอกาสถ้าตกปลาโลกกับทุ่มมาเชื่อโอกาสบริเวณที่ช่วยกันฟูลตาเรียนนี่เฮ้ยแล้วเมนูสักตู้เล็บมีส้มตู้เต้มีหางไก่ตู้เต้ยูเอสกันอุณหภูมิช่างช่างแต่จุงอารมณ์ทุกข์ก็ใช้หมดมันเลยนี่เอ๊ะก็ล้อมไหมกันไอ้ตักต่อโดนอีโม่เฮ้ตูนัดชวนสมุสาเหตุยังตั้งเฮ้ยดูรู้แล้วไหมเฮ้ยเราไม่รู้เรื่องจำเราอินฟังเวียนังนี่เจอสนิทหัวเนี่ยชวนกันเอ็มเอสเอฟไปต่อช่วยสังวาลปุยอ่ะอันนี้เฮ้ยเอ็มเอสเอเองคิมอันนี้เองคิมจังไกหรือตุกตังฟ้าแล้วนี่เหรอครับผมภาษาไทยเขาห้อยเวทแต่ใส่ไปตังฟ้าเท่าเนี้ยตังฟ้าแล้วนี่อ๋อ USS Citizen ในตองตอนนี้เวกแรงห้าแล้วจามเลยดูต้านค่ะภาษาไทยไอ้กุ้งเตะไอ้สปาอันนี้ต่อทำไมอ่ะตังฟ้าเลยต่อเราที่ให้กันสวยนวลแรงไงอ่ะตุยเวียบังตุยเวียบังOh, oh, oh.